หล่าเอ้ย พ่อหวังดี แม่หวังดี พ่อบอกแม่บอก เจ้ามีแต่ฮ้าย เจ้ามีแต่เคียดให้พ่อให้แม่ หล่าเอ้ย ครอบครัวเฮาก็มีอยู่ส่ำนี้ มีพ่อ มีแม่ มีลูก เจ้าเว้าม่วนๆ เจ้าเฮ็ดดีกับพ่อกับแม่บ่ได้ติหล่า หล่าเอ้ย การกระทำของเจ้า การปฏิบัติโตของเจ้า มันเฮ็ดให้พ่อให้แม่หนักใจ พ่อแม่เลี้ยงลูกเลี้ยงเต้าก็หวังเพิ่งได้กินเหื่อกินแฮงตั่ว ต่อไปก็คงอายุหลายกว่านี้ เฒ่ากว่านี้ อันนี้หยังลูกใหญ่เป็นบ่าวแล้ว ยังมาหาให้ลูกอยู่ลูกกิน หล่าเอ้ย คันต่อไปพ่อหาบ่ได้ แม่หาบ่ได้ ผู้ใดสิหาให้เจ้ากิน เจ้าเป็นบ่าว เจ้าใหญ่ พอฮู้ความทุกสิ่งทุกอย่างแล้ว เป็นหยังเจ้าคือบ่ฮู้ความ เจ้าบ่เหลียโตนพ่อเหลียโตนแม่ติ พ่อแม่ลำบากขนาดใด เฮ็ดการเฮ็ดงาน หาเงินหาคำ เจ้าเป็นคนหนุ่มมีพละกำลังแข็งแรง แทนที่สิหามาเพิ่มหามาเติม ฮู้ว่าแนวบ่ดีเป็นหยังคือไปยุ่งคักแท้ เหล้ายาปลาปิ้งสิกินหยังคักแท้ สิกินไปฮอดมื้อใด ยาเสพติดมันดีซั้นบ่ แต่น้อยเฒ่าใหญ่เนี่ย พ่อเนี่ย แม่เนี่ย เอาข้าวเด้ป้อนเจ้า อยากให้เจ้าใหญ่เป็นผู้เป็นคน บ่เคยได้เอาเหล้าป้อนปากเจ้าเด้ บ่เคยได้เอายาใส่ปากเจ้าเด้ เอาแต่สิ่งดีๆ เพื่อที่จะให้ลูกให้เต้าได้เจริญเติบโต บัดใหญ่มาเป็นหยังพ่อเว้าแหน่ แม่เว้าแหน่ คือเคียดแท้ คือใส่อารมณ์กับพ่อกับแม่ คันพ่อแม่บอกเจ้าบ่ได้ ไผสิบอกเจ้าได้หล่าเอ้ย ยามใดเจ้าสิเป็นผู้เป็นคน เป็นหยังคือเอาแต่หมู่แต่พวกแท้ หมู่พวกมันดีซั้นบ่ มีแต่หมู่กิน มีแต่หมู่ผลาญหมู่ผาง เจ้าก็ย้องว่ามันดี บัดพ่อแม่เฮ็ดให้ดี สิล้มสิตายก็ยังว่าพ่อแม่บ่ดี เป็นหยังเจ้าคือคิดบ่ได้ เจ้าใหญ่แล้วเด้ อายุเจ้าบ่แม่นน้อยแล้วเด้ ปีสิมาเนี่ย เจ้าอายุเท่าใดแล้วหล่า แม่นหยังสิงใจเจ้า ผีเป้า ผีเปรต ผีมาร ผีโตใดสิงใจเจ้า เจ้าคือฮ้ายแท้ ให้พระอาจารย์ไล่ออกบ่ ผีเปรตที่มันสิงใจเจ้าเนี่ย ผีมาร ผีอันโหดเหี้ยม ผีพนัน ผีเหล้า ผีสุราทั้งหลาย ผีเที่ยวกลางคืน ผีเอาแต่จงเอาแต่ใจสิงใจเจ้าเนี่ย ให้พระอาจารย์ไล่ออกให้บ่ล่ะ กับพ่อกับแม่เพิ่นก็อยากได้ยินคำเว้าอันม่วนอันไพเราะ ลูกเต้าคนใดเว้าบ่ไพเราะกับพ่อกับแม่เนี่ย พ่อแม่เป็นทุกข์ใจ หล่าเอ้ย เจ้าสิให้พ่อแม่เป็นทุกข์ฮอดมื้อใด เจ้าถามพ่อถามแม่เจ้าบ่ ว่าเพิ่นเคยสำบายใจนำเจ้าบ่ เพิ่นมีแต่เป็นทุกข์นำเจ้า คิดนำเจ้า มื้อใดเจ้าออกบ้านออกซอง บ่เข้าบ้านเข้าซอง พ่อแม่ก็คิดนำเป็นประจำ บางมื้อกินบ่ได้นอนบ่หลับ ย้านหยัง ย้านบ่ได้เห็นหน้าเจ้า ย้านได้ไปรับศพเจ้ามา ย้านได้บำเพ็ญศพเจ้า ย้านเขาฆ่า ย้านเขาตี ย้านสู่อันสู่แนว นี่แหละคือความเป็นห่วงของพ่อของแม่ หล่าเอ้ย บัดเจ้าเด้ เจ้าคิดนำพ่อนำแม่พอหน่อยบ่ พ่อแม่เนี่ย กินบ่ได้นอนบ่หลับ หล่าเอ้ย คันเจ้ากลับโตกลับใจเป็นคนดีจักหน่อย เป็นคนที่ฮู้ความจักหน่อย พ่อกับแม่ก็บ่ว่าอิหยังดอก พ่อบ่แม่ก็สิบ่ได้มีความทุกข์อกทุกข์ใจดอก อันนี้เจ้าคิดบ่ได้ เจ้าเอาแต่ใจตนเอง ปัญญามันมืดบอด มันมนปานนั้นบ่ล่ะ เจ้าสิเฮ็ดให้พ่อแม่มีน้ำตาไปฮอดไส เจ้าสิเฮ็ดให้พ่อให้แม่เนี่ย เสียใจกับเจ้าไปฮอดไส กลับคืนมาเป็นลูกที่ดีของพ่อของแม่คือเก่าได้บ่ ตั้งแต่กี้ ตั้งแต่น้อยๆ เจ้าคือว่าเจ้าสิบ่ยุ่งกับสิ่งหมู่นี้ สิ่งมันผิดกฎหมาย ผีพนันหมู่นี้เจ้าว่าสิบ่ยุ่ง เจ้าว่าสิบ่เฮ็ด เหล้ายาปลาปิ้งเจ้าก็ว่าเจ้าสิบ่กิน มันบ่ดีต่อสุขภาพ เจ้าไปโรงเรียนคุณครูก็สอนเจ้า บัดใหญ่ขึ้นมา แนวบ่ดีคือเอาหมดซุอย่างซุแนวแท้ล่ะ คือเฮ็ดให้พ่อแม่หนักใจ เฮ็ดให้พ่อแม่ลำบากคักลำบากแน่แท้ เจ้าบ่เหลียโตนพ่อเหลียโตนแม่เลี้ยงเจ้ามาติ คันเจ้าบ่คิดนำพ่อนำแม่ เจ้าก็คิดนำตนเองแน่เป็นหยัง หมู่เจ้าน่ะ หมู่หล้าน่ะ เขาสิฮักหล้าไปฮอดไส เขาสิยอมตายแทนหล้าได้คือพ่อคือแม่ของหล้าบ่ บัดยามหล้าทุกข์หล้าลำบาก หมู่เขาซ่อยได้หลายคือพ่อคือแม่บ่ ฉะนั้น กลับไปฮักพ่อฮักแม่ของเจ้าของคืนเด้อหล้าเด้อ